హాయ్ ఫ్రెండ్స్, అందరు బాగున్నారా? నేను చాలా బాగున్నాను. ఈరోజు అల్లమురబ్బ చేద్దాం. అల్లము ఇట్లా ఉంటుంది. అల్లమురబ్బ కోసం ఇట్లా కొంచెం లేత అల్లం తీసుకోవాలి. అల్లం తీసుకొని దీన్ని మంచిగా మనము ఇట్లా మంచిగా ఫ్రెష్గా గీరుకొని అంతా ఇట్లా చిన్న ముక్కలు కట్ చేసుకోవాలి. దీన్ని మంచిగా గ్రైండ్ చేసుకోవాలి. ఈ అల్లానికి కేజీ బెల్లం వేస్తున్నాను. ఇది హాఫ్ కేజీ బెల్లం వేస్తున్నాను. పావు కేజీ బెల్లం వేస్తున్నాను. ఇట్లా బెల్లం మొత్తం తురుముకోవాలి. ఇప్పుడు ఇది కేజీ బెల్లం మొత్తం తురిమేస్తున్నాను. బెల్లం ఫస్ట్ ఇలా తురుముకొని పెట్టుకోవాలి. ఇది కేజీ బెల్లం ఉంది. ఇది దీన్ని మెత్తగా ఇలా రుద్ది పెట్టుకోవాలి. పొయ్యి మీద ఇట్లా కింద పెట్టి వేడైన తర్వాత ఫస్ట్ బెల్లం మంచిగా పాకు వచ్చిన తర్వాత అల్లం వేసుకుందాం. ఫస్ట్ నూనె కానీ నెయ్యి కానీ వేసుకోవాలి. ఇలా కొద్దిగా నెయ్యి కానీ నూనె కానీ వేసుకోవాలి. ఇది 1 కేజీ బెల్లం. మంచిగా కరగాలి. మంచి గట్టి పాకు రావాలి. ఈ చలికాలంలో ఇప్పుడు మనము అల్లమురబ్బ తప్పకుండా తినాలి. మనకు జ్వరము, సర్ది, దగ్గు ఇవి ఏమన్నా కఫం తగ్గిపోతాయి కాబట్టి చలికాలంలో తప్పకుండా అల్లమురబ్బ తినాలి. పిల్లలు, పెద్దలు ఎవరైనా తినచ్చు. ఇది కొంచెం సేపు కరగనిద్దాం. ఇది చూస్తున్నారు కదా, ఇప్పుడు బెల్లం కొద్దిగా ఇది చేయడం చాలా కష్టం కానీ తినడం చాలా సులభం. ఇప్పుడు అల్లం బెల్లము ఇలా మిక్స్ అయింది కదా, ఇది మంచిగా ముదురు పాకం రావాలి. చూస్తున్నారు కదా ఫ్రెండ్స్, మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. మీ కామెంట్స్ చెప్పండి. మా ఛానల్ని మాకు సపోర్ట్ చేయండి. ఒకసారి మంచిగా కామెంట్ చేయండి. అన్నారు కదా, ఇంకా అయితేనే ఉంది. ఇంకా మంచి పాకు రావాలి, ఇంకా గట్టి పాకు రావాలి, ముదురు పాకు. కింద ఇలా గట్టిగా అవ్వాలి. ఇట్లా నీళ్ళలో వేసి చూసుకోవాలి మనకు ముదురు పాకు వచ్చిందా లేదా అని. ఇట్లా నీళ్ళలో వేసి చూసుకోవాలి. చూస్తున్నారు కదా ఎంత బాగా వచ్చిందో. ఇదిగా మంచి పాకు వచ్చేసిందిగా. ఇట్లా ఉండగడుతుంది. దీన్ని దించుకోవచ్చు. ఇప్పుడు మన అల్లమురబ్బ రెడీ అయిపోయింది. దీన్ని దించుకోవచ్చు. దీన్ని ప్లేట్లలో వేయలేదు, ఎందుకంటే ఇది మా వాళ్ళకు బయటికి పంపిస్తాను. అంటే మా అమ్మగారు, మా తమ్ముళ్ళకి ఇట్లా పంపిస్తాను కాబట్టి ఇట్లా చిన్న చిన్న టిఫిన్లలో వేసాను. రేపు పొద్దున అలా పంపిస్తాను. మనం ప్లేట్లో వేసుకుంటే చిన్న చిన్న ముక్కలు కట్ చేసుకోవచ్చు. ఒకసారి మీరు కూడా ట్రై చేసి చూడండి, కామెంట్ పెట్టండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. టిఫిన్లో వేసి పెడతాం కదా, ఇలా స్పూన్తో రోజు ఈ ఒక స్పూన్ తిని ఒక గ్లాసు నీళ్ళు తాగుతారు. పడిగడుపున తినాలి. ఇలా ఒక స్పూన్ తీసుకొని ఇలా తీసుకొని తింటే మంచిగా హాయిగా వాలి. మోషన్ ఫ్రీ అవుతుంది. మనకు మంచిగా అదే సర్ది తగ్గుతుంది, పైత్యం తగ్గుతుంది, కఫం అంటారు కదా, కఫం తగ్గుతుంది. కాలము తప్పనిసరి తినవలేను. అల్లము బెల్లం వేసుకొని అల్లమురబ్బ చేసుకోవాలి. బయట కూడా దొరుకుతుంది, బట్ మనం ఇంట్లో చేసుకొని కూడా ఇలా ఈ స్పూన్తో ఒక స్పూన్ తిని ఒక గ్లాస్ వాటర్ తాగి
ఒక హాఫ్ అన్ అవర్ తర్వాత టిఫిన్ చేయాలి, తినాలి. మంచి చాక్లెట్ల టేస్ట్, చిన్నపిల్లలు పెద్దవాళ్ళు అందరూ తినచ్చు.